వెల్కమ్ బ్యాక్ టు మై ఛానల్ జాగృతి రెడ్డి. హాయ్ అండి, అందరు ఎలా ఉన్నారు? ఈ వీడియోలో అయితే మంచి టిప్స్ అనేవి ఇవ్వబోతున్నానండి. అది పిల్లలకి ఇంకా పెద్దలకి కూడా. పిల్లలకి ఏంటంటే జలుబు దగ్గు చేసినప్పుడు ఏమవుతుందంటే పిల్లలు ఫుడ్ తీసుకున్నా మిల్క్ తాగినా కూడా వాళ్ళకి అది గొంతులో నుంచి కడుపులోకి వెళ్ళకుండా అడ్డుపడుతుంది కఫం ఫామ్ అవ్వడం వల్ల. సో ఇలాంటి అన్ని రకాల ఇబ్బందులకి పిల్లలకి ఈ ఒక్క ఆకు చాలా ఉపయోగపడుతుందండి. ఈ ఆకుని వామాకు అంటారండి, ఇంగ్లీష్లో అజ్వన్ లీఫ్ అంటారు. ఈ చోట్ల దగ్గాకు, కపనిల్లాకు అని కూడా అంటారు. ముందుగా పిల్లలకి టిప్ చెప్తానండి. వామాకుని తీసుకొని దాన్ని దీపం దగ్గర కొద్దిగా వేడి చేయాలండి. దానివల్ల ఆకు అనేది కొద్దిగా మెత్తపడుతుంది. దాన్ని రెండు అరిచేతుల మధ్యలో వేసుకొని దాన్ని నలిపి దాని నుండి వచ్చే జ్యూస్ని పిల్లలకి తాపడం వల్ల తొందరగా జలుబు దగ్గు తగ్గుతుంది. సెకండ్ టిప్ అండి, మీరు బేబీస్కి మసాజ్ చేస్తారు కదా, ఆయిల్లో ఈ వామాకుని కొద్దిగా హీట్ చేసి పిల్లల ఛాతీ పైన, వెనకాల వీపు పైన కొద్దిగా అప్లై చేయడం వల్ల తొందరగా జలుబు దగ్గు తగ్గుతుందండి. ఇంకొక టిప్ ఏంటంటే, పిల్లలు కొద్దిగా పెద్ద అయ్యాక ఇలాంటి కషాయం ఇస్తే తాగరు కదండి, అలాంటి పిల్లలకి మనం రోజు తాగే వాటర్లో తొలిసాకుల్ని, ఈ వామాకుని రెండింటిని, ఇంకా అల్లం ముక్కల్ని చిన్నగా తరిగి దాన్ని 15 నిమిషాలు బాయిల్ చేసి మనం వడగట్టి ఆ వాటర్ని కొద్దిగా కూల్ అయ్యాక పిల్లలకి తాపించడం వల్ల ఒక 4-5 రోజుల్లో పిల్లలకి తొందరగా తగ్గిపోతుందండి ఈ జలుబు దగ్గు అనేది. ఇంకా సెకండ్ పాయింట్కి వస్తే పెద్దలకి ఈ మన ఏజ్ వాళ్ళందరికీ ఏంటంటే కొద్దిగా గ్యాస్ ట్రబుల్, తేపడము ఇలాంటివన్నీ ఉంటాయి కదండి. అవన్నీ తగ్గిపోవాలంటే మనము ఫుడ్ తీసుకున్న తర్వాత ఈ వామాకుని తీసుకుని నమిలి తినడం వల్ల మనకు ఆ గ్యాస్ ప్రాబ్లం అనేది తగ్గిపోతుంది. ఇంకొక సెకండ్ పాయింట్ ఏంటంటే, ఈ మధ్యకాలంలో అందరికీ మోకాళ్ళ నొప్పులు ఎక్కువైపోయాయి కదా, ఆ మోకాళ్ళ నొప్పులు కూడా ఈ వామాకు వల్ల తగ్గించవచ్చండి. కొద్దిగా ఈ ఆకుల్ని మనము నలిపి వాటిని బాగా మరిగే వాటర్లో వేసి ఆ వాటర్ని మన మోకాళ్ళ దగ్గర పట్టించడం వల్ల జాయింట్ పెయిన్స్ అనేవి తగ్గిపోతాయండి. లాస్ట్ అండ్ ఫైనల్ టిప్ ఏంటంటే, ఇప్పుడు పిల్లలు అయితే కొద్దిగా ఆఫ్టర్ మెన్స్ట్రువల్ సైకిల్స్ తర్వాత, అదే అండి పెద్ద మనిషి అయిన తర్వాత వాళ్ళు నొప్పులకి తట్టుకోలేకున్నారు కదా, అలాంటి టైంలో ఆడపిల్లలకి మనము ఈ వామాకుని ఇవ్వడం వల్ల ఆ కడుపు వడేసి నొయ్యడము ఇలాంటి నొప్పులన్నీ తట్టుకొని నిలబడతారండి. సో ఈ ఆకు వల్ల ఇలాంటి బెనిఫిషియల్ వాల్యూస్ అన్నీ ఉన్నాయి. సో ఇదండి ఈ వీడియో. మీకు ఇలాంటి మరిన్ని టిప్స్ కావాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలానే లైక్ చేసి షేర్ చేయండి. మా ఛానల్లో ఇంకా పాపవి చిన్న చిన్న క్యూట్ వీడియోస్ ఉన్నాయి, అవి కూడా వెళ్ళి ఒకసారి చెక్ చేయండి. థ్యాంక్ యూ.